ป๊าดโธ่ คือเฮ็ดกินเป็นตาย้านแท้พี่น้อง มาในเขานะคะ ปิ้งเป็ด เลือดแปลง ของแท้ เดี๋ยวถ่ายดิมันหลักอาย เอากินกินกิน จบให้มัน ข้อยสิเป็นผู้เบิ่งดอก มาเถียงคู่แฝดพี่น้อง นี่ให้มึงจบให้ เดี๋ยว มาเซิร์น บ่ได้ให้จกเข่าใช่กู อันนี้มัน ใช่แบบเอ้ยปีเดียวเอ้ย มาใช่ สบายดีเด้อพี่น้อง สบายดียามเดิก เนาะ พี่น้อง บอกกันเลยนะกันเด้อ พ้อกันอีกแล้วกับทีมงานเฮา สบายดีพี่น้อง ทีมงานสอกินเกลี้ยง บ่เอาเด้อพวกเราควันหมู่เด้อบ่เอา บ่เอาอีกเด้อ กินข้าวเว้าพื้นมันม่วนเท่าใด มื้อนี้พามาเล่นเถียงคู่แฝดพี่น้อง หลังจากที่บ่ได้มาเฮิงนะเนาะ หลังจากที่บ่ได้พ้อกันเพราะว่าไปอัดเฟือง ไปทำงาน มีธุรกิจเป็นของตัวเองแล้ว ธุรกิจอัดเฟือง รับจ้างอัดฟางพี่น้อง ก้อนละ 20 บาท รถพนักงานสองคัน มื้อนี้มีคนสิมานอนเฝ้าหมูเป็นหมู่พี่น้อง บ่าวเสือดำนี่แหละ บ่นอนเด้อ บ่แม่นคนอื่นคนไกลพี่น้อง ลูกในบ้านหลานในสวนนี่แหละ ตามตามนั่นสิ เว้าเละคนเก่าคนเดิม เพิ่มเติมคือหล่อกว่าเก่า ตาย ธรรมดา เก่า แซ่บอยู่เบ้ย น้ำบ่มี แซ่บหมอแซ่บ เออ ถ้าบ่อิ่มนี่กูก็สิเมือฆ่าเป็ดสู่กินอีก จานติเว้ย ผมจะโตบดกระยาติเฮาบ่ทันได้กิน โพดโพ ซิมอนคอนไซสดสองคนเบิดจานเลยบ่ ซักเพื่อบาทเบิดเลือดกันน้อยหน่อย เลือดก็น้อยเพิ่นว่า เอ้า เอามีดน้ำมาลาติ โอ้ยอย่าเว้าติเอ้ยตากินเม้นแล้วสิบ่ตายก่อนมันยาวได้สิ เนี่ยมันสิเป็นว่าประจำปีอ้าย บ่แม่นว่าขี้เดียดได้ถ่ากิน เออ จากนู่นหัวคันมาพ่อเราไปจับเอาหมูเด้อครับ ไปจับเอาโลดเด้อตัวพังไว้ ปลาคือว่าหมากพริกดิบเอามามีแต่หมากใหญ่ๆก็มีแต่หมากน้อยละ จากนู่นเอาเบิด มันจะโพะอยู่จานอุ่น พริก เอาอิ่มบ่อิ่มก็อิ่มแหละ สิว่าแนวใดเนาะพันใจ แม่นมันนั่นมันเอานะเอาตัวใดเอาตัวที่ กินบ่อยาก เอามาเจาะเข้ามา บ่เอาเลย อิ่มแล้ว เออแต่มาเจาะ เห็นหน้าหมู่หน้าคู่มาหาก็อิ่มแล้ว เออในท่านตัว แม่นผู้บ่าวผู้สาวมาแฮงอิ่มกว่านี้อีก อิ่มกว่าน้อยใช่ไหมบ่แม่นอิ่มท้องอิ่มไข่แล้วพี่น้องนะอิ่มหมู่ อิ่มหมู่ เพิ่งมันจังมา เพิ่งจังมาว่าอิ่มบ่ ยามเวียกก็บ่เห็นกันแล้ว ตัวจะแน่ เห็นมาบ่พ้อกันเทื่อนึง ยามเวียกแล้วก็บ่เห็นกันเนาะ มันคือหลายระบบแล้วคนละทีเลย สามระบบ สามจาน เนาะตาเจ้านะแน่มันระยะนะแล้วคือบ่มีหยังในใจของเฮา เออ จังหน่อย ใหญ่จังหน่อยว่าเกาบ่แล้วนะ อันเกาไปไปยิงนกกับเฮาใช่ไหม เอาแล้วคือว่าเสียจานหนึ่งอะใช่ไหม ว้าว โอเล่เห็ดเห็ด จ้ำกะปิ ไปอิ่มบ่อิ่มก็แล้วแต่นะนี่ บ่อิ่มกับตัวนี้แหละเชียวคอย บ่อย่าง ขอนฟอน น้ำซุปใจเย็น ทั้งเผ็ดทั้งแซ่บเนาะ เผ็ดพร้อม เอามาไหม ปลาลูกปีกนะคือเผ็ด เผ็ดอันนั้นแบ่เนาะ คือแซ่บเนาะ เผ็ดปะ แบ่เลย เว้าอีหลีเฮเล่ มึงก็ฆ่าแบะสู่กูกินหนึ่งวะ เป็นหมู่กันมาแต่ดนแล้วก็บ่เคยเห็นฆ่าแบะสู่กินจักเทื่อ บ่ คันว่า กินอิหยังก็ได้เฮ้ย มันกินแบะ กินแบะพวกนี้ ต้องซื้อแบะผู้ใหม่มากินนะ ถ้าว่าสิกินแบะ เฮาก็สิเป็นหมู่นำคือกัน สิได้กินนะ แบะเบิดทุกอย่าง เออ บ่เป็นก็เฮาบ่สิสามารถสิกิน งานงาน คันว่าเป็นหมู่สิได้กินแบะก็เป็น เก็บผักบ่ จักหน่อยซิมอนเนาะ เป็นหมู่กับเฮาอีกตี้ เฮาสิฆ่าแมวสู่กิน เว้าดีๆได้นี่ เว้าดีๆได้นี่ อยากของแปลกๆ บ่เคยมีผู้กินแถวนี้นะ เป็นหมู่กับบังคับหน่อยเด้อ มันสิไป มันสิคาปิงชูกินมัน บ่ย่านปิงบ่ มันบ่ย่านเลยหมอง บ่ดื้อนะลูก รุ่นนี้บ่ย่านไผ ย่านหยัง เว้าเลยบักคำว่า ย่านแต่ผี มันแม่มันบ่ ย่านอยู่ผี โอ้ ผีก็บ่ย่าน คือบ่เห็นได้แนวพ่อแนวแม่ ไผพาย่านผี บ่ปากมัน เผ็ดดีเนาะ ตัดข้าว สองวงพี่น้อง ผู้วงแม่ทะแว พ่อทะเล ผู้วงอยู่เทิง วงนี้วงผู้บ่าว ฮะ บ่ได้ไปแล้วมันจุ เตรียมเหรอ เป็นหัวเลย ถ้าแม่นยังบ่ทันได้ไปเยื้องเมืองนกเจ้า สิไปอยู่ ไปเยื้อง เจ้า เจ้าเสียข้าวแล้ว ไปเยื้องกัน นี่เขาดอนแม่เฒ่าเคี้ยวนี่คันไปนะ เห็นรถแล้วนะ ว่าบ่ทันมันบักนั่นหรอก นั่นบัก เอามาเทรวมกันจังซี่นะ เฮ้ยหรือไหม มันว่าจานเจ้าของบ่ให้หมู่กินยำ ป๊าดโธ่ เบิดอีหลี มันเบิดหลายๆ เอามาทำนะ กินเก่งขนาด คิดฮอดมื้อนั่นเด้อ สองสามตอนหนึ่งดอก อย่าว่านะ มื้อไหนอีก ขาด บ่ได้เอิ้นเนาะ ก่อนนะ กินจามคน มื้อใด บ่ให้บ่ ว่าแต่หมู่บ่ได้อยู่นำ ว่า เขาเป็นตึงแฮกก็ถือเป็นตัวใหญ่ จานอึ่งกับจานริ้ว เหลือถาดบากใหญ่ เอาไปใส่ตู้เย็นไว้ เมียไปขัวเบิด เดี๋ยวแปลงนี่ อ๋อ จะกินบ่นั่น เนื้อขัวมันก็แซ่บกันนั่นล่ะ อยากไปเยื้องกลางคืน แต่ว่ามันก็ก้ามคักได้ เอาไปใส่ตู้เย็นแล้วเอามากินใหม่ จานริ้วย่างฮอดนะดู โอ้ กินฮอดเลือดแปลง บ่ได้กินเลือดแปลงมานี่เกือบ 2 ปีแล้ว ปี 2 ปีแล้ว เข้าปีที่ 2 ก็เลยบ่อยากเลย บ่ได้กินดิบ บ่อยากนะพี่น้อง แต่ข้าวเป็นบ่าวนะแม่นอยู่ กินอยู่เกือบคุมื้อ ว่าเขาอ้ายเป็นบ่าวอยู่แล้ว แต่ละคน เดี๋ยวนี้เดี๋ยวเป็นยังไง เป็นพ่อลูกอ่อนแล้วเด้อ คลำบ่ คลำละ บ่ มันบ่ได้กินเหิงแล้วมันก็บ่ได้อยากเด้อ แบบเฮาแบบ เอาในลูก เฮาบ่ได้กินแต่เหิง มันเหิงแฮงแล้วก็มันก็เบื่อไปเลย ก็บ่อยาก แต่เก่านี่โอ้ย กินเป็ดเท่าใดมีเลือดแปลง เลือดแปลง คันได้กินอีกรอบนี่ คันไปซิมนี่ก็ติดใจแล้ว กินบ่ได้เซาแล้วนี่ ลูกรัก เลือดแปลง หัวมัน อันนี้ได้ อย่างนี้เนาะ คันได้ แต่ขนาดแม่เฒ่ามาลาพี่น้องเพิ่นบ่เคยกินเลาะ แต่กี้อันบอยเฮ็ดสู่เพิ่นกินเด้อ แต่กี้กินอยู่บ้าน เพิ่นก็ติดใจเลย แซ่บเลยเลือดแปลง กินเท่าซุมื้อนี่ หมดแล้วได้ น้องปารีนแซ่บ ๆ มาเฝ้าหมูกันต่อพี่น้อง นี่เป็นคืนที่สาม คืนที่สามของการเฝ้าหมู มื้อนี้ก็บ่ค่อยหนาวพี่น้อง อากาศอยากร้อนอยู่ ฝนตกเมื่อวานนี้เนาะ ฝนตกแล้วก็รู้สึกว่าร้อนๆ บัดนี้ จักรอบดึกก็สิหนาวอยู่ สิหนาวบ่แฮงดอก ไปทับลูกเพิ่นเห็นบ่ นี่แหละจังเฝ้านะพี่น้อง แต่ว่าก็บ่ได้ห่วงดอก เพราะว่าลูกเพิ่นแข็งแรงนะ แม่เพิ่นทับหน่อยหนึ่งมันก็แล่นออกได้เด้ เห็นบ่ มันก็ปบได้หั้นนะ เขาว่ายังน้อยยังว่าปบบ่ได้ หันแล้ว บ่ก็เฝ้าแต่มื้อนี้นะพี่น้อง ดึกๆ มื้ออื่นก็สิบ่ได้เฝ้า ปล่อยอยู่นำแม่เลย เอาไว้ต่อกันไว้นะ บ่ให้แม่เพิ่นมาปีนมาหยังเทิง แล้วก็สิให้ลูกเพิ่นนอนนี้ สิเอาหลอดไฟมาใส่ในนี้เนาะ ที่ตอกมันคือบ่ให้แม่เพิ่นมาคบหลอดไฟแตก หมูบอยมันมักคบหลอดไฟแตกเลย มักแหน มันแซงว่าซะซะ นั่นนี่หน่อยหนึ่งมันคบแตกเลยหลอดไฟ ไฟทำความร้อนให้หมูหน่อย ก็แล่นดอกแดกดอกแดกนี่นะ พวกเด็กๆ พี่น้อง กำลังใหญ่ กำลังเป็นตาซัง กำลังขี้ดื้อ ไล่แหนนั่นแหนนี่ มาดูนั่นดูนี่ โอ้ย ตัวมันดื้อ ดื้อคักผม แข็งแรงไวพี่น้อง มันดื้อ ที่สาม บ่ได้อยู่ซื่อๆ เบิ่งแหน่ ดื้อแฮง โทษ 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 หยอกกัน เฮ้ย เพิ่นหยอกกัน โทษ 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 มื้อที่สามนี่ มื้ออื่นแฮงสิดื้อกว่านี้ พี่น้อง ไล่หยอกกัน ไล่คบกันแล้วนี่ ไล่หยอก ไล่ตำกันเลยบัดนี้ สบายดี เป็นไงเฮ้ย อิ่มแล้วบ่ โอ้ย อิ่มเฮ้ย อิ่มกินขี้หมู เอาเฮิงมานอนเลย เหม็น เหม็นกว่า เหม็น เหม็นอยู่ดัง บ่คือผู้อยู่ตลอดเด้อเว้ย บ่เหม็นหมอน อ๋อ ผมว่าอยู่ใหม่ กูบอกมึงแล้ว มึงมาเฝ้าหมูนำบ่ได้ดอก เหม็น มันสิกินตุ๊ตุ๊ แล้วนอนไปจักหลายชั่วโมงก็สิชินดอกพี่น้อง นอนจักหน่อยเดี๋ยวก็ชินดอก นอนดมไปดมมาแล้วก็ลืมมาดัง คันใดเดี๋ยวกูสิหาอัน หาเอาอันเฟืองมายัดดัง เอาสำลีมาอุดดังไว้ คนเฝ้าหมูนำเลยบ่พี่น้องมื้อนี้ อาจจะได้มื้อนี้แจ้งบ่ หรือสิเมือ จังหวะยังบอกบ่ได้ ฟังเบิ่งสถานการณ์ ไปเรื่อยๆ พี่น้อง หรือว่าสิกลับบ่ มื้อนี้สิกลับบ่ จังหวะว่าสิมานอน ว่าสินอนอยู่พี้แหละ จักสินอนอยู่คอกหมูหรืออยู่เฮือนเด้อ จักว่ามาบ่คือสิว่าจักหน่อยกูเมือนอนเฮือนก็เด้อ จักสินอนอยู่คอกหมู นอนกับอีเงินอีหอมแล้วเขาหลอกเฮือนไป เฮือนเมือ นอนไป เดี๋ยวไปนั่งลองนอนดมคอกขี้หมูไปก่อน เป็นจั่งใด เออ ซ้อมไว้ มันเทื่อหน้าอยากเลี้ยงหมูมันก็ เออ บ่เหม็นขี้เด้ ซ้อมไว้ก่อน เพื่ออยากเลี้ยงเนาะ ย่านเพิ่นเหงา ก็เลยมาส่องเบิ่งก่อนว่าได้ยินข่าวว่าลูกหมูนอนเฝ้าหมูผู้เดียว 2-3 คืนแหละ สองมื้อแล้วเด้ กุมตาเขียวเลย ลูกเมียก็บ่มาใกล้ นอนเฝ้าหมูผู้เดียว ส่องเบิ่งก่อน หาว่าลูกเมียบ่มาใกล้ เขาก็บ่มาใกล้แล้วเนาะ ใครดอก เด็กน้อยอาย แล่นนิดๆ หลอกๆ เออ เด็ก หมา ไผ หมาแล่นทุ แล่นไปแล่นมา นอนกับหมา นอนกับหมา เขามีแต่เมาแล้วเว้ากับหมา นี่ อันนี้นอนเฝ้าหมูแล้วเว้ากับหมา นอนกับหมา เด็กกับผ้าห่มทั้งหลังกับผ้าห่มมันมีเงินเขาหอมนะ หมานอนเฝ้าหน้าหลังนะ แล้วเอามาปูให้เพิ่นนอน บ่มีผีบ่ จักแล้ว นอนกับแต่ละมื้อก็บ่เห็นมีผีมาหรอก เพิ่นอยู่ใกล้ๆ แล้วมันมีบ่ล่ะ มาแล้วแหละ มานอนเป็นหมู่กูแฮงดีละ มันก็เหงาอยู่ มื้ออันนั้นนะ มื้อมันออกได้ใหม่ บ่มีแสง แสงมาใกล้เท่านี้บ่ บ่ ได้แต่เทื่อกูก็นอนผู้เดียว สิให้เว้าให้ฟังเลย เดี๋ยวมันถือกินข้าวเลือดแล้วมันมา ใส่หมู เอ้ย น้องหมูยังหอยตองแหล่งอยู่ในใส่ถุงยางไว้ ลืม มื้อนะ นอนเฝ้าหมูน่ะ ลืมเอาไปฝัง นอนตื่นมาเพราะว่าเห็นหอยอยู่ในนี่ เอ้า ลืม เพราะว่าตอนคลอด เฮ็ดคลอดหมูแล้วแบบน้องมันออกแล้วก็แบบฉีดยาหมูเฮ็ดนั่นเฮ็ดนี่นะ เพื่อตัดหางตัดแข้วหมูจังซี้นะ มันก็ลืมเลยนี่แหละ โอ้ย เฮ็ดหลาย เออ เฮ็ดหลายอย่างแล้วก็ลืมไปเลย แล้วก็พอมานอนกลางคืนแล้ว เดิก ตี 3 ตี 4 ตี 2 นี่นะ เห็นหอยไว้ โอ้ย ลืม ก็แม่นแถวป่ายังแม่มับแม่มับหมด เออ ไก่ป่ามานี่เด้อ ข้าวเลือดนั่นมา มา มากันถือค้อนตีกับเลื่อยแล้วสิเห็น มันอยู่ไกลเนี่ย กับแสงไฟของสว่างไสวอยู่ บ่ย้านดอก ข่อยน่ะบ่ย้าน ข่อยเป็นคนบ่ย้านผีพี่น้อง แต่คราวยังน้อยน่ะย้านอยู่ แต่ว่าใหญ่มา แล้วก็หลังจากที่แม่เสีย แล้วก็เป็นคนบ่ย้านผี คันว่าผีมันมีอีหลี แม่ข่อยคือสิมาหาแล้ว เขาว่า ฮะ คนเป็นผีมาหา มันคนมีบุญ เฮาบ่มีบุญ แต่เฮาเป็นผี บ่ ข่อยบ่เชื่อเรื่องผีเลย ความหมายก็คือ ถ้าว่าผีมีอีหลี แม่ข่อยคือสิมาบอกเลขเนาะ แล้วก็สิมาหาแล้ว เพราะแต่เราเสียบ่เคยเห็น บ่เคยฝันหา บ่เคย เคยหากะสิฝันนี่ เห็นลาวหว่างนี่นะ หว่างกูได้ลูก ลูกเป็นไง หว่างบ่เฮิงนี่ ก่อนสิได้ลูก ลาวฝันนี่ ลาวว่า ลาวอยากให้มาเล่นนำอย่างมัน บ่แม่นลาวมาเกิดนำลูก จัก กลัวคืออยู่ พอกูก็อธิษฐานไว้อยู่เด้ แล้วก็มีรอบก่อนเลข อันนี้เรื่องความเชื่อเด้อพี่น้อง บอยเคยเจอประสบการณ์หนึ่งเนาะ เกี่ยวกับแม่เจ้าของนี่แหละ บอยเนาะ ขี่รถเมือกับสาวลอย ขี่รถจักรนี่เมือบ้าน เมือหา เมือเล่นนำบ่าวเล่ แล้วก็เล่นนำปู่ และขากายลงมาเด้อเฮ้ย ก่อนที่สิเข้าบ้านมึง กูก็บอกแม่กูว่า เดี๋ยวเฮามา เฮาสิแว่เด้อ นะเฮ้ย บัดขาเมือจั่งสิแว่หาเด้อ แว่กราบธาตุ ขาเมือนั่น บาดนี้ขาเมือบัดลืม ลืม ขี่ไปฮอดแยกสิเข้าอันวัดบ้านดง เออ รถตาย รถตาย กลับมา กลับบ่ได้แล้ว มันรถตายเลย อันมาตายในสามแยกทางสิขึ้นวัดบ้านดงหั่นนะ เออ ก็พอดีมอดเจาะโลดใด เออ ตายบนทางอันสามแยกนั่นโลด เออ มันสิเลยไปเลยเด้ รถไปตายในนั้นบัด ติดแนวใดก็ติดบ่ได้ บาดนี้แล้วก็เว้าแล้ว ลอยก็เว้าว่า เฮ้ย เฮ้ย เจ้าลืมหยังบ่ บ่แม่นแม่เจ้าอยากให้เขาไปกราบเจ้าบ่จัก ก็ลองเว้ามึงแล้วบัดนี้ เออ อัน เฮาลืมแม่ว่ะ คันรถติดแล้วเฮาสิเข้าไปกราบเจ้าเด้อ ติดบึ้นบ่ได้ มันอลี เออ อลีได้เลย แล้ว ตาบ่เห็นนี่ เออ เชื่อลบหลู่ อันนี้ไผสิเชื่อก็เชื่อพี่น้อง แต่ว่าบอยพ้อมาแล้วเนาะ เพราะว่าพ่อเว้าว่าสิเดี๋ยวเฮาสิเข้าไปกราบ เฮาลืมแม่นี่สินะเลย ให้รถติดเด้อ รถก็ติดได้ แล้วกูก็เข้าไปกราบธาตุลาว แล้วจั่งเมือนะ คิดเอา รถมันยังสิมาตายบ่อนแยกพอดี แม่นแล้ววะ ขี่รถฮอบถีบ ตายเองเลยจิต เออ คันแม่นรถบ่ตายน่ะก็สิเมือเลยเลยได้ บ่ลืมเลยเด้ รถตายพอดี มันนั่นดอก มันต้องเรื่อง บอยก็เลยเชื่อพี่น้อง แบบ เออ เชื่ออยู่ พรหมลิขิต เฮาก็อธิษฐานนั่นล่ะแบบ แต่ว่ามันก็เรื่องความตายนี่มันก็เนาะ บ่พ้อไผก็บ่ฮู้จั่งซี้ บอยก็ภาวนาอยู่ เออ ว่าให้แม่มาเกิดนำลูกจั่งซี้นะ เออ ก็ได้ลูกผู้หญิงสมอลีเด้ มันก็สิมา ก็น่าสิแม่นว่าจัก ถ้าเบิ่ง โอเคเนาะพี่น้อง มื้อนี้ก็ได้ทีมงานมานั่งเล่นเป็นหมู่นี่ สปอนไซอีกผู้หนึ่ง สบาย ซีมอนอีกเนาะ เฝ้าหมูกันอยู่นี่แหละ ฟังเบิ่ง บางเทื่อบอยก็สิเมือนอนบ้านพี่น้อง สิปะไว้อยู่นำแม่เลยเนาะ คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง ไปแล้ว สบายดี ส